แต่เฮาปฏิบัติธรรม คิดถึงธรรม เหมือนกับเฮาตอนบ่าวมักสาวใหม่ๆ นี่ บรรลุเบิด แม่นบ่ มันจ่ออยู่ว่าซั่นเด้ แม่นบ่ล่ะ บรรลุอีหลี บ่แม่นบ่บรรลุ คือจั่งเฮาตอนจีบสาวนี่ คิดหาคำเว้า คิดหาแนวสิไปฝาก แม่นบ่ คิดหาคำเว้านั่นนี่ เห็นพี่น้องเขาซื่อๆ ก็ยิ้มดีใจ ในตระกูลเขานั่นแหละเนาะ เห็นหมาเขาก็ดีใจ ธรรมดา แม้กระทั่งว่าได้ยินเขาเว้าเรื่องคนเฮามักนั่น ก็ดีใจเด้ อยากเข้าไปถามสารทุกข์สุขดิบโลดเด้ เนาะ แล้วลองเอาธรรมะมาเฮ็ดแบบนั้นเบิ่งดู มันบรรลุละปานนี้ แม่นบ่ล่ะ ลองคิดถึงลมหายใจกับคิดถึงผู้สาวผู้บ่าวเนี่ย ลองเบิ่งดู มันบรรลุแล้ว เพิ่นว่าผู้ใดคิดถึงอย่างต่อเนื่อง สันตติ บ่มีการขาดตอนได้ 7 มื้อหนึ่งเด้อล่ะ จั่งกลางๆ ตามนั้นก็ 7 เดือนก็บรรลุได้ล่ะ หางคนก็จีบกันที่บอกเป็นบักหลายปีได้ยังได้กันไหมเนาะ โอ้ย มันบรรลุแล้ว ว่าอย่างช้าก็ 7 ปีไหม แล้ว โอ้ย เชื่อสิฮอด 7 ปี กูบรรลุแม่งตั้ง 10 มื้อแรกนั่นเลยเว้ย มันคิดถึง คือผู้คิดถึงผู้สาวนี่แหม มื้อใดก็เลยพวกผู้ชายน่ะ จ่ออยู่อันนั้นอันนี้อยู่หั่น ผู้ใดเฮ็ดหยังก็ดีไปเบิด ในพี่น้องเขา บัดไปอยู่นำกันแท้ๆ แล้ว โอ้ย บ่ต้องห่วง ตั้งแต่กี้ก็ โอ้ย เคารพนอบน้อมดีคือหยังนี่ดอก อ้ายเขา อ้ายผู้สาว อ้ายผู้บ่าวมื้อนี้เนาะ เป็นรู้สึก มีหยังสิอยากเอาให้ อยากซ่อยเหลือเนาะ บัดไปอยู่นำกันแล้วเป็นตาซังคือหยังนี่ บักลุงนั่นก็เลย บักน้าน่ะ อีน้าน่ะก็ดี อีอา อีอาวน่ะก็ดี แม่นบ่ล่ะ ความนั่นความนี่ อยากทำลายกันเด้ แม่นบ่ล่ะ ตอนบ่ทันได้อยู่นำกันก็ดีเบิด ญาติห่างๆ กูก็ดี อยากว่าล่ะ ว่าแต่เห็นเขา ต้นไม้อยู่กลางทุ่งนามันก็สวยงามเด้ ว่าธรรมดาเด้ เนาะ เป็นความจริงทั้งนั้นที่ทุกคนผ่านมานี่ บัดมาได้กันแล้วก็งมเศร้าหาอยู่หากินจนลืมตายไปก็ดีเนาะ เห็นแก่ตัวไปก็ดี แล้วความรักมันบังตา จั่งซั่นแหละ